สัตว์โลก สัตว์โลกนี่สอนให้จำ เฮ็ดไปตามสัญญาอารมณ์ความรู้สึกที่มีมาแล้ว หลายร้อยล้านอสงไขย นับอสงไขยบ่ได้ จึงว่าโลกมันสอนให้จำ บ่เคยถิ่ม บ่เคยลืมสัญญา บ่เคยลืมอารมณ์ ที่เฮ็ดให้เจ้าของเวียนว่ายตายเกิด นี่แหละ จึงว่าโลกมันสอนให้จำ แต่ว่าธรรมะสอนให้ลืมเด้ ทุกคนมันมีวิธีลืมนั่นล่ะ พุทธเจ้าก็วางวิธีแนวการเฮ็ดให้เจ้าของลืมได้ อันนั้น ถ้าเฮาบ่ลืมอดีต เฮาบ่ลืมสัญญา เฮาบ่ถิ่มอารมณ์ของเก่า เฮาก็เที่ยวเวียนว่ายตายเกิดไปตามโลก โลก จึงบอกว่าโลกมันสอนให้จำ ธรรมนั่นน่ะ ถ้าผู้ใดอยากพ้นออกจากโลก พ้นออกจากทุกข์ ออกจากโศก พ้นออกจากโลกธรรม ต้องพยายามละสัญญาอารมณ์คือความจำอันเก่าให้ได้ บ่ซั้นก็เวียนว่ายตายเกิดอยู่นี่แหละ นั่นแหละจั่งว่า หลักธรรมทั้งเบิดนี่เกิดขึ้นจากจิต ตามธรรมดาแล้ว ถ้าเฮาสิเปรียบเทียบเรื่องของจิต จิตนี่มันอยู่ตะมันเด้ จิตมันอยู่ในตา จิตมันอยู่ในหู จิตมันอยู่ในจมูก ลิ้น กาย ถ้ามีความคิดปรุงแต่งไปตามสิ่งที่เห็น ที่ได้ยิน ที่ได้กลิ่น ที่ได้รส ที่ได้กระทบสัมผัสทางกาย นั่นแหละ อาการของคำว่าจิตก็คือความคิดนั่นเอง ความคิดนึก อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ อันนี้แหละ สัตว์โลกมันเกิดไปตามความอยากให้เป็นนั่นแหละ นั่นแหละ แต่ว่าเฮาเฮ็ดจั่งใด หลักธรรมทั้งเบิด สัตว์ทั้งหลายเกิดตายเพราะว่าความคิด แล้วก็คนที่สิหยุดความเกิดความตายได้ ก็ต้องอาศัยความคิด เมื่อเห็นว่าความคิดนี่แหละพาเกิดพาตาย ก็ต้องหาวิธีทาง หาอุบาย มาเพื่อบ่ให้คิด นี่แหละ จึงบอกว่าความเกิดก็อยู่ในความคิด ความบ่เกิดคือการหยุดคิด ว่าหลักธรรมทั้งเบิดรวมอยู่ในจิต จิตนี่บ่มีรูปร่าง บ่มีตัวตน บ่มีลักษณะ แต่ว่ามันไปแฝงอยู่กับบุคคล บุคคลที่รัก บุคคลที่เกลียด พอใจกับบ่พอใจ สัตว์ที่รัก สัตว์ที่เกลียด ทรัพย์สมบัติทั้งที่มีวิญญาณและบ่มีวิญญาณ มีวิญญาณคือช้าง ม้า วัว ควาย สัตว์เลี้ยง ที่บ่มีวิญญาณก็คือพวกรถ พวกทอง พวกต้นไม้ เรือกสวนไร่นานี่เอง นั่นแหละ มันไปแฝงอยู่กับจั่งซั้น แฝงอยากปรับนาแบบนั้น อยากปรับนาแบบนี้ อยากเฮ็ดจั่งซั้น อยากเฮ็ดจั่งซี้ งัวควาย อยากให้อ้วน อยากให้พี อ้วน มีกำลัง ขายเอาลูก ขายโตมันเอง ก็แล้วแต่ นั่นแหละ อาการความคิดนึกปรุงแต่งทั้งหลายนั่น เอิ้นว่าอาการของจิต จิตจริงๆ แล้วมันอยู่ตะมัน ถ้าเฮาหยุดความคิดนึกได้แล้วก็บ่มีอิหยังเกินนี่ล่ะ ก็จบเลย จบอยู่แค่นั้น เข้าสู่อยู่ในความว่าง ว่างจากสิ่งที่มีอยู่ เนี่ย สิ่งที่มีอยู่คือที่เฮาเห็นนั่นแหละ บุคคล สัตว์ สิ่งของนั่นเอง นี่คือสิ่งที่มีอยู่ แต่ว่าเฮาบ่คิดบ่นึก ตาเห็นบุคคล คนเฮาบ่เคยเห็นกันก็ซ่างเด้ ว่าแต่เห็นเขาย่างงอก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 มานี่ ฮักล่ะ ซังล่ะ เนี่ย สองอย่าง ไอ้ที่บ่ฮักบ่ซังนั่น บ่มี เพราะว่าหยัง มันบ่เคยชิน มันบ่ชิน เฮาจึงฝึก ฝึกตนเอง ฝึกบ่ให้คิด บ่ให้นึกนั่นเอง มันจึงสิเป็นอุเบกขาได้ อุเบกขาโดยอารมณ์ก่อน จั่งสิไหลเข้าสู่อุเบกขาโดยปัญญา โดยการเห็นความเป็นจริง เห็นความเกิด เห็นความดับ เห็นความบ่เที่ยงแท้แน่นอน ของทุกสรรพสิ่ง ชีวิตสัตว์ และวัตถุ เห็นตัวนี้เข้ามา มันเลยบ่คิดบ่นึก เพื่ออยากให้เป็นไปได้ดังใจ นั่นแหละ อารมณ์ นั่นแหละ จึงว่าสัญญา สิไปเคยมีพันธสัญญาหยังกันไว้ก็ซ่าง สิไปอธิษฐานหยังไว้ก็ซ่าง ละด้วยการบ่คิดนึกปรุงแต่งต่อเท่านั้นเอง